হাঁ, ফেট ফুরাত্তা। সম্মুং। হাদে হাদে সম্মুং। যা সালা। হন্না নামা দক্কিন দেবা। ভাত ন হরে তো। ভাত ন হেনে, এক্কে ফেট ফুরের, হে হেম হন্না মাঙর। দই হা বচ্চং এক্কেনে। এক্কে সদ্য ইয়ান। ঠান্ডাত, সরি, গরমত দই আনিও পুরো ইয়ে অই যায়, গুলি যায় বেক্কানি। এই মাজর লাস্ট লাইভ। না, সরি। এই যে 1 তারিখ। 1 তারিখও শান্তি নেই। উজু হাম। সমস্যা নাই। Hello, hello, hello everyone. ইন্দি গরি যা, সমস্যা নেই। মোর মুজু ইন্দি গরি যা ফারিবা বানা, ইয়ান ন লড়িলে অইবো। ইন্দি গরি যা। আস্তে। Hello everyone. হাজান আগো বেক্কুনে। যিনে যিনে মোরে সর, খেলা খেলা একবার শেয়ার গরি দিও। ইচ্ছে অলদে ফিঞ্চি স্কিনর ধামাকা ধামাকা লাইভ নিনি নিচ্চুম। কারণ গরমত আসলে উত্তম ন লাগে। ফেট ফুরের এনে দই হে হে লাইভত ইচ্চং ইচ্ছে। হি হেমন ন মাতে, এত গরম। এত ফুরের লই লাইভ গরা ফরিবো। হে হে। কে পুরে? হন্নান দই পছন্দ গরো? আবার ফেট ভরি লরে। জানে শান্তি। হক্কন অলো ফেট ফুরত্তে, জানে হি হেম হন মাঙর। আচ্ছা। সো, যেহেতু গরম হাল, গরম হালে আমি সচরাচর হি গরি, আমার অলদে মানে হি অইবো, ইয়া লাগে, হি হয়দে, সানস্ক্রিন লাগে, সানস্ক্রিন ছাড়া আমার নয়। তো এই সানস্ক্রিনর কিন্তু কিনে ডিসকাউন্ট আগে। তো এই সানস্ক্রিনর কিন্তু যারা যিউন যিউন হিনিবা কিনে, হিনো বই কিন্তু তুমি ডিসকাউন্ট পাইবা। উগ্গো অলদে SPF 50+, উগ্গো অলদে SPF 35+, আর উগ্গো অলদে SPF, ইবা অলদে CC cream, glossy glow, ইবা অলদে SPF 35+। দিনো অলদে SPF 35+, ইবা অলদে SPF 50+। তা এই সানস্ক্রিন অলদে আসলে বহুত জনে তুমি অনলাইনে হিনিবার ন চ, ডেলিভারি চার্জর কারণে বা সামহাও ইয়ের কারণে, তো মুই হম অলদে ইউন কিন্তু তুমি কিনে একদম রিজনেবল প্রাইসে পেই যাবা গই। সো যিউন যিউন জয়েন অবা মোরে জানি মনে দিলাই, সান্দা গিলার আগে হিনা হাদে হাদে চে লাইভত ইচ্চং, ফেট ফুরের দো। হি গরিম হন ন ফাঙর, ইন্দি ভাত হি ন ফারঙর, ভাত হে হে যে লাইভত দিম সেন মতন সাহস ন হুলই মুই ভাত, মানে মুই লাইভত ভাত হে হে হনোদিন ন এজং। মানে মোর সাহস ন অয় দে যে মুই ভাত হে হে লাইভ গরিম। মানে যে দই হে হে লাইভত দিলুম। সো, হি অজনে দানা ট্রল বানান সেনি লয়। তো ইবা অলদে উগ্গো SPF 35+, যিবা অলদে খুবই খুবই ম্যাটি, যিউনর অলদে তোমার, মানে হি হম, ইয়া আগে, অয়েলি স্কিন বা, হ্যালো উত্তম দা, হি খবর? তো যিউনর অলদে মানে প্রচুর oily skin, oily স্কিনর লাই অলদে এই সানস্ক্রিন খুবই খুবই গম, বা অয়েলি স্কিন বলতে হালকা ইয়েও আগে, যেহেতু জার হাল্লে তো, জার হাল্লে, সরি, গরম হাল্লে, মন লাগে জার হাল্লে, আশ্চর্য কথা। এই গরম হাল্লে অলদে যিউনর স্কিন প্রচুর অয়েলি, তারার লাই অলদে এই সানস্ক্রিন অলদে খুবই খুবই হামর এক্কান সানস্ক্রিন আই দে, বাইরে বাদে। ওই এদিকে আয়, যো, গমে যেও। অ দে। তো এই সানস্ক্রিন অলদে তারাল্লাই যিউনর অলদে স্কিন অয়েলি এবং প্রচুর পরিমাণে অলদে তোমার, মানে হি হম, মানে ঘাম আয় দে, তারাল্লাই অলদে এই সানস্ক্রিন। তো যিনে যিনে অলদে এই সানস্ক্রিন লবা, তুমি অলদে ডিসকাউন্ট প্রাইসে ফেই যাবা গই। হারন অলদে এই সানস্ক্রিন অলদে এমন মানে প্রচুর গম, যিউন যিউন অলদে মুই ইচ্ছে দেইগ্যি, এই সানস্ক্রিন আসলে গম, ইউন অলদে বেক্কুন তোমার SPF 50 এবং উগ্গা অলদে SPF 50 এবং SPF অলদে 35 প্লাস। ইবা অলদে SPF 50 প্লাস, ইবা অলদে 35 প্লাস, দুনোবো। তাই তুমি যদি দুনোবো যদি অর্ডার গরো দে, সেক্ষেত্রে তো আরো ডিসকাউন্ট পাইবা এবং ডেলিভারি চার্জও ফ্রি ফেই যাবা গই। কারণ এই সানস্ক্রিন অলদে এত গম, মানে পকেট ফ্রেন্ডলি, যে কোনো জাগাত ক্যারি করা যায়। বেলে আমি এক্কানা হনত্তে বেরেবং গই বা হনত্তে অলদে আমি এক্কানা, মানে নয় নে এক্কানা ডে ট্যুর দি বা 2 দিনর এক্কান ট্যুর দি, সেক্ষেত্রে অলদে এক্কা বড় বড় সানস্ক্রিন গম ন লাগে, সেক্ষেত্রে অলদে সানস্ক্রিন। আর সানস্ক্রিন অলদে বানা বেরাবার দেও নয়, বানা বাইরে বার দে সময় ইউজ করা ন যায়। সানস্ক্রিন কিন্তু আমি মানে ডেইলি বেসিসে আমি যদি ইয়ে গরি দিয়া হয়, হয় দি, মানে বারানো দে চলা তো কিন্তু আমি ইউজ গরি ফারি। কিন্তু মোহনবাং গরমত অলদে আসলে মুয়ত ফানি ছাড়া আর হিচ্ছু মানে গম ন লাগে, যিয়ান খুবই নরমাল হতা। মানে ফানি ছাড়া আমি অন্য হনো হিচ্ছু যে মানে মুয়ত লাগে এবং ভাত রানো দে চলা বিশেষত সিয়ান অলদে মানে একদম মানে ইয়ে হতা আইদে, বেশি ইয়ে অই যাবো গই আইদে, মানে মুই এতটাও মডার্ন নয় যে মুই অলওয়েজ। হ্যালো প্রণতোষ চাকমা, গম লাগে তোরে, thank you so much. তো যিনে যিনে লাইভত জয়েন অবা, পারলে লাইভগান শেয়ার গরি দিও, যেহেতু অলদে ভালুক দিন ফর ফর আসলে লাইভত অলদে নিত্য জানা অলেও লাইভগানত এক্কা রিচ হম অয়, তো তোমার কারণে অলদে যেহেতু মুই এচ্ছে এদ্দুর দেইচ্চুং, সিনর অলদে তোমারে মুই চিরকৃতজ্ঞ। ইচ্ছে মোর প্রজাপতি পেজগান প্রায় 4 বছর ধরি চলের, তোমার কারণে, তোমার এই মানে সাপোর্টে আইদে। তো ইচ্ছে এতক দিন সং লাইভত এজং, লাইভত তুমি খুব দোল দোল কমেন্ট গরো, বাজে বাজে কমেন্ট, খারাপ কমেন্ট, বেক্কানি মিলিনেই অলদে মোর ফিলিংসান গম হম্বে আইদে, ইচ্ছে 4 বছর ধরিনে, তো 4 বছর ধরিনে, ইচ্ছে 1 বছর ধরিনে, মানে 4 বছর তুমি যে সাপোর্টটান মোরে দিয়ে যাও, ইয়ান আসলে আনবিলিভেবল, সিনর অলদে মুই সারা জীবন তোমায় দেখি চিরকৃতজ্ঞ থাইম। তো যিয়ান দেয়াঙর, ইয়ান অলদে দুনোবো অলদে SPF, উগ্গো 50 প্লাস, উগ্গো 35 প্লাস, তার উগ্গো অলদে CC TV, CC TV বেলা সিসি ক্রিম, যিবে অলদে, ইবে অলদে 35 প্লাস অইবো এবং ইবেও খুবই সিগন। যিউনে অলদে তুমি এমন ন আগো নে বেলে গার্লফ্রেন্ডরে আসলে হি গিফট দিম এই গরমর যিউনত, এই এপ্রিল, মে, জুন, জুলাই বা অন্যান্য সময় যিউনর বার্থডে অয়। তো বহুত জনে মরত্তুনে মানে চিন্তা গরি ফুরে নয় জানতে মুই মোর গার্লফ্রেন্ডরে আসলে হি গিফট দিম। হি গিফট দিলে তাই খুশি অইবো, তাই সিলুম গিফট পেলে খুশি অইবো, না হারু গিফট পেলে খুশি অইবো। বাট মরত্তুনল্লা অলদে এত এত অপশন, আমার মিলনরে খুশি গরিবাত্তে কিছু ন লাগেছে। সিগন উগ্গো সানস্ক্রিন গিফট দিলেও আমি খুশি অই, লিপস্টিক উগ্গো গিফট দিলেও খুশি অই। এক জোড়া যদি হুরি তিক্কে হানফুলও যদি তুমি যদি মরত্তুনে যদি গিফট দে অয় নিজর হুচপানা মানুষরে, এর চাইতে আর খুশি হিও জন না। উগ্গো দত্তিকে গোলাপ ফুল বা মানে মনত রাগানা ন বড় কিছু। আমি মিলেউনে আসলে আমার বড় বেশি কিছু ন লাগে। মুই ত্রিপুরাত্তুন, ধন্যবাদ দা, হুচপানা থেলো ত্রিপুরা হুল্লে উনরে। তো সিনদ্দে মুই হম অলদে যে মরত্তুন, যে দাদা দাই অলদে তুমি এক্কা কনফিউজ বেলে, মুই মো মক্করে বারা হি গিফট দিম, বা মুই মো গার্লফ্রেন্ডরে হি গিফট দিম, সেক্ষেত্রে তুমি সানস্ক্রিন গিফট দি ফারো, এবং অথবা তুমি চাইলে অলদে যে কোনো নাইট ক্রিম বা ময়শ্চারাইজার ক্রিম তুমি গিফট দি ফারো আইদে, মানে খুবই এসেনশিয়াল কিছু, যে ক্রিম গুলিলে তে তোরে মনত তুলিবো, যে জিনিসান ইউজ গরিলে তে অলদে তোরে ইদত গরিবো, সিয়ানি অলদে মেইন হতা আইদে। তো মুই সেক্ষেত্রে হম অলদে এই তিন্ন সানস্ক্রিন কিন্তু তুমি তো ডিসকাউন্টে ফেই যাবা গই। রাজর্ষি, রাজর্ষি হুব হদক দি ইউন অলদে বেশি নয়, খুবই রিজনেবল প্রাইস, সম্ভবত 600 কি 700 সেকেন্ড অইবো। একদম রিজনেবল প্রাইসে ফেই যাবা গই, সে লগে অলদে ইয়ে আগে। তুমি কষ্ট গরি উরেন্দি মুই ট্যাগ গরি দিয়ংসি, fancy skin care products, তুমি সিয়ত ফেই যাবা গই দে। এবং এ মোর নেল পালিশ দিলে ন ধরে, মুই নেল পালিশ গুলি ন থাঙরঙর, এত ব্যস্ত আগং। মানে ভাত হেবার সময় নাই দেখিলে দই হেলুঙ্গে, এত ফেট পুরের দই আন হিনি হনো বাদে ফেট তো ভরে লুঙ্গে। তো এই তিন্ন সানস্ক্রিন অলদে তুমি ডিসকাউন্ট প্রাইসে ফেই যাবা গই, যিনে যিনে তুমি লবা, পারলে এক্কা স্ক্রিনশট মারিনে number, phone number দিনে দি তুমি fancy skin care প্রোডাক্টসত নক দিবা। Fancy skin care products আনি অলদে বেক্কানি অথেন্টিক এবং তারার যে আমি তো অলরেডি উগ্গো ভিডিও সাইজ্জে, যে ভিডিও বদলদে অলদে আমি তারার ইয়েবো দেখি, তারার অফিসান দেখি এবং অলদে তারার কিছু প্রোডাক্ট জিয়ত জিয়ত অলদে তুমি তারার প্রোডাক্ট আনি ফ, হুত্তুন যায়, তে তারার অলদে ফ্যাক্টরি আগে, তো বুঝি ফারর এক্কান অফিস বা এক্কান ইয়ে অলে তা হিদিক্কে নাই দে। তো তুমি যদি যদে অয়, তুমি যদি হতে, তুমি যদি মানে ইয়ত্তুন পারচেজ গরিলে, মুই ইয়ান হম অলদে তুমি ন ঠগিবা। তবে প্রোডাক্ট আনি অলদে, বেক্কানি অলদে গম আগে আইদে। তো ইনি অলদে গরম হাইল্যা ফোজা দো, গরম হাইল্যা ফোজানি অলদে এক্কেনা সাবধানে লারা ফরে এবং অলদে সাবধানে অলদে ইউজ গরানা উচিত আইরে। তো সিনাতে মুই হম অলদে এই সানস্ক্রিন তো হুবই গম, এই যে সিনাতে মুই সানস্ক্রিন দিনে শুরু গইজ্জুম। কারণ সানস্ক্রিন অলদে আমাল্লা এসেনশিয়াল, ডেইলি বেসিসে আমার লাগে। এই সিনাতে অলদে এই তিন্নো সানস্ক্রিন অলদে তুমি ডিসকাউন্ট প্রাইসে ফেই যাইবাগই। দুনোবো অলদে, তিনোবো অলদে তোমার কম্বাইন স্কিনল্লাই বেস্ট। ইবে মূলত অলদে যদি বেলে এক্কানা মুই বাইরংগর বা এক্কা সাজুগুজু গরংগর, এক্কা ছবি টবি তুলিম বই বা ফ্রেন্ড অলদে হ্যাং আউট গরিম বই, মোর এক্কানা অলদে মেকআপ লুক চাই, সেই ক্ষেত্রে অলদে এই গ্লসি কিংও ইউজ গরি ফারো। অথবা এরপরে যদি তুমি চদে অয়, বেলে মুই এক্কানা নরমালি বেলে ইয়ে গরি ফারিম, মানে, সরি, মানে নরমালি অলদে মুই মানে বাইরুম, এক্কে যেহেতু 42 ডিগ্রি, 40 ডিগ্রি চলের, যে হিট ওয়েভবান চলের, বিশেষ গরি ঢাকা, চিটাগংত, ইচ্ছে বেলে হারাছড়ি বেলে এক্কানা হি বইয়ের বার, মানে এক্কানা ঠান্ডা ঠান্ডা লাগের ইয়ে বহতে। তো মানে হুবই বেলে গম লাগের, এসিনাতে অলদে এই দিবে সানস্ক্রিন কিন্তু যে কোনো ওয়েদারত, যে কোনো পরিস্থিতিত, যে কোনো স্কিন টোনত অলদে মানাইবো এবং হালকা টোন আপ দিবো। বিশেষত ইবে এক্কা হালকা টোন আপ দিবো, তবে এতটাও ফর্সা নয়, বেলে এক্কেরে ধূপ বানাইবো। এই সানস্ক্রিন মোরে ধূপ বানাইবো, সিক্কেন হনো এক্সপেকটেশন রাখানা উচিত নয়। এই সানস্ক্রিন অলদে জাস্ট নরমালি এক্কা হালকা টোন আপ গরিবো, that's it. আর বাকিয়ান অলদে যদি বেশি রোদত থেলে বা বেশি বাইরে থেলে 3 ঘন্টা অন্তর অন্তর কিন্তু আমি এই সানস্ক্রিন অ্যাপ্লাই গরি ফারি আইদে। বেলে হনো এক্কান পিকনিকর জাগাত গেলে বা এক্কানা গেট টুগেদারত গেলে সেক্ষেত্রে অলদে এক্কানা মানে হালকা গরি নেবে ইউজ গরিলে খুবই বেটার লাগিবো। তো যিনে যিনে অলদে তুমি সানস্ক্রিন লবা, কষ্ট গরি অলদে দিবে সানস্ক্রিন, তুমি স্ক্রিনশট মারিনে number, phone number দিনে fancy skin care প্রোডাক্টসত নক দি ফারো। আর fancy skin care products অলদে প্রত্যেকখান প্রোডাক্টর অলদে ডিসকাউন্ট দিবো। এক্কেনা অলদে গরম হাল যেহেতু চলের, গরম হাল উপলক্ষে ডিসকাউন্ট কিন্তু থাইবো আইদে। আচ্ছা, এরপরে যিবে হতা হম, সিবে অলদে আমার ফেভারিট অলদে soothing jail. Soothing jail অলদে তারাল্লাই, যিউনর স্কিন অলদে পাতলা, বিবি চাকমা দি কষ্ট গরিনে এক্কা fancy skin care প্রোডাক্টসত নক দে, তে তোরে অলদে ইয়ে জানাই দিবো। আর যেহেতু মাজর ফইল্যা, তো সেক্ষেত্রে অলদে আশা গরং তুমি নেক্সট 10 তারিখর ভিতরে তুমি হিনি ফারিবা, হারন বিজু জেলে মানে এপ্রিল মাস শেষই ন অলো, ঈদ গেল, বিজু গেল, গরম এলো, গরম যারগই, মানে অবস্থা হারাপ অই যারগই। তো এপ্রিল মাস খুব কষ্টে গেল গই, ইচ্ছে 1 তারিখ মে মাজর। नमस्ते, तो कैसे हो आप लोग? हाँ, हम अच्छे हैं, आप कैसे हो? বাতি অনা ন হ, হেজান চলের, ইচ্ছে তো দিন্নবো বন্ধ যাইয়ে। ইচ্ছে যিউনে অফিস গরো বেক্কুন তো বন্ধ যাইয়ে, হেজান যে দিন হাল, আরো হেলদি একদিন অফিস, তারপরে শুক্র শনিবার আরো বন্ধ। তো যিউনর তো শনিবারে অফিস, তারাল্লাই তো মানে হি হম, সমবেদনা ছাড়া আর কিচ্ছু নেই, যেহেতু শনিবারে অফিস গরা ফরে, কর্মময় জীবনত ন থেলেও নয়। আমার যেখানে অলদে হামর উঅরে থা ফরিবো, যেমন হামান যদি ছাড়ি দিতে অয়, বানা ঘুম যে যে থানা ছাড়া হনো উপায় নেই। মানে হনো কিচ্ছু নেই, এই ঘরর ভিতরে থানা আইদে, এক্কান টেনশন থাই। যিউনে বেলে চাউরি ন ফাদন, এই হিত্তে চাউরি ন ফাঙর, এক্কা চাউরি আন ফেইতুম। চাউরি যিউনে ফেইয়ে সিউন অলদে হেনে এক্কা ছুটি ফেইম, বা হেনে এক্কা বন্ধ গুন ফেইম, বন্ধ উগ্গুয়া এলে তে শান্তি লাগে, আহ, উগ্গুয়া বন্ধ এজের, এই সাইন এক্কান শান্তি লাগে। তো ইবে অলদে উগ্গুয়া সুদিং জেল, যে সুদিং জেল অলদে আমার স্কিনত্তে হুবই হুবই গুড, ফটফটে জুনো ফরা দক দোল দেওঙর বেলে গো, বাহ, thank you so much, হুচপানা। এই সিনাত অলদে তুই লাইভত এলে গম লাগে দে, আইদে। তো ইবে অলদে জিজু জেল, যিবে অলদে দুলাভাই জেল হয় দে, আইদে, জিজু জেল্লো অলদে উগ্গুয়া দুলাভাই জেল তে নাং দিয়ে ফেন্সি স্কিনে। তো ইবে অলদে জেল্লো অলদে হুবই গম, যিন অলদে তুমি নিত্য যেহেতু বাইরো, বাইরে অলদে আমার স্কিনর বহুত সময় অলদে রগ দেখা যায়, তারপর অলদে বহুত সময় অলদে র‍্যাশ অয়, অথবা অলদে বহুত সময় আমার স্কিনান এক্কা খসখসে লাগে দে, সেক্ষেত্রে মুই হম অলদে এই খসখসা স্কিনান আমার অলদে রিমুভ গরিবাত্তে, যারা মানে কি গরম হাইল্যেও বহুত জনর অলদে থুত ফাদে। ইয়ান অলদে আমার জলবায়ুর এক্কান খুব বিরাট এক্কান পরিবর্তন বিধায় আমার অলদে এক্কিনি এক্কিত্তুন ধরি আমার স্কিনান আরো বেশ কেয়ার গরা ফরিবো। তো এই জিজু জেল্লো অলদে আমার এই দুলাভাই জেল বা বনই জেল হম্মে আইদে, এই বনই জেল্লো অলদে এত গম, ইবে অলদে আমার স্কিনান যিউনর পাতলা আগে, সে পাতলানি রোধ গরিবো, বা যিউনর দাদো স্কিন, বা বেলে যিউনর এক্কানা ভারী স্কিন, বা যিউনর অলদে যিয়ান সিয়ান স্যুট ন গরে, ইয়ান গুলিলে অলদে হাচ্চই, ওয়ান গুলিলে অলদে অ্যালার্জি উডে, সেক্ষেত্রে কিন্তু ইউন তুমি ইউজ গরি ফারিবা। তোমার স্কিনান ঠান্ডা গরিবো, তোমার স্কিনান অলদে কাম গরিবো এবং তোমার স্কিনান অলদে মানে হাইড্রেট গরিবো, সে লগে অলদে স্কিনান অলদে ফুটফুটে গরি দিবো। আর অলদে কোরিয়ান স্কিন দক্কে অলদে যিউনর অলদে এক্কানা হালকা মিরর স্কিন বা এক্কানা ইয়ে স্কিন থগর, তারা অলদে বেস্ট অলদে ইবে। এবং ইবে কিন্তু বেশি ডাঙরও নয়, আবার বেশি চিগনও নয়। যিউন অনেক জনে আগদে বেলে বেশ কোয়ান্টিটি অলেও এত্ত মানিয়ে হন্না গুলিবো দে হুদুন এসে এক্কান এক্কান আলসেমি গরি থেইছি দে। বাট মুই হম্বে অলদে ইয়ান হুবই হুবই মানে লিমিটেড এক্কান ভার্সন, মানে বেশিও নেই, বেশ ডাঙরও নয়, বেশ চিগনও নয়। দি মাইজিয়ে বা দি বনে যদি ইউজ গরা দে অয়, ইবে 2 মাঝে বা 3 মাঝে অলদে শেষ অই যাইবো গই। আর অলদে নিত্য কিন্তু ইবে ইউজ গরা যায় দে। ধন্যবাদ নদী, মুই লাইভত এলে গম লাগে হিনে। অনি, তুই লাইভত এলে তাই গম লাগে দে, মানে মনে হয় দে মোর লাইফান অলদে গম, মানে মাইনষর আতত যাইয়ে আই দে, মানে কি হব, ফাইনালি একজন হয়তো লুমে গই নোটিফিকেশনান, হারো দি ন গেলেও তাই দি অলে যাইয়ে। ঠিক আছে? তো এই দুলাভাই জেল বা এই বনই জেল অলদে যিনে যিনে তুমি অর্ডার গরিবা, তুমি তো খুব হিউজ উগ্গো ডিসকাউন্ট ফেই যাবা গই। আর যিউন অলদে প্রজাপতি পেজর লাইভ সিনে অলদে ইবে লবা, ইবে তো খুবই গম। আর সেক্ষেত্রে আরেকখান হদা হং, তোমারে একখান সোর্স দং, সেন অলদে তোমার যদি হনো রিভিউ বেলে প্রয়োজন হয় বা হনো হইচ্যু বেলে তুমি যেক্কে হিনর ইয়ানর রিভিউ সিনে সে হিনিবা, সেক্ষেত্রে তো তুমি ফেন্সি স্কিনত যেনে যে সেই রিভিউর যে বক্স আগে, সে কিন্তু দেখিবা গই, ইবে কিন্তু খুব খুব একখান দোল একখান রিভিউ আগে এবং ইবে কিন্তু জেল বেসড বিধায় ইবে কিন্তু তোমার কমপক্ষে 10 টু 15 বা কমপক্ষে 20 মিনিট রাগানা বেটার আই দে। 20 মিনিট পর্যন্ত রাগিলে ইবে স্কিনান অলদে হাইড্রেট গরিব এবং স্কিনান খুব দোল গরি দিব এবং স্কিনান অলদে যে ফোলা ভাব বা যদি হনো স্কিনানর হনো র‍্যাশ ট্যাশ অলে সে সঙ্গে সঙ্গে রিমুভ গরি দিব। তবে ইবে অলদে ঠান্ডা জাগাত রাগানে খুবই গম অইব। যিউনর বহুত জনর ফ্রিজত রাগিলে অলদে খুবই গম। বিশেষ গরি এই গরমত অলদে কসমেটিক্স বা ময়শ্চারাইজার যে ক্রিমউন আগন, সিউন অলদে আমি সচরাচর ফ্রিজত রাগি আরে। তো তারপর অলদে যে শিট মাস্কানি আগে, সিউন অলদে ফ্রিজত রাগিনে ইউজ গরলে স্কিনানো গম লাগে এবং যেক্কে অ্যাপ্লাই গরা হয়, সেক্কে স্কিনানো দোল থাকে। তো যিনে যিনে তুমি লবা, খুবই উগ্গো দোল উগ্গো ডিসকাউন্ট ফেই যর লই এবং তুমি অলদে তোমার স্কিনানো দোল একখান স্কিন ফেই যর লই। আচ্ছা, এরপরে অলদে আমার ইদু ক্লিনজিংর ক্ষেত্রে যিনি আগে, তুমি তো বহুত জনে ক্লিনজিং নিনে চিন্তা গরো যে ইচ্ছে আমার তো বহুত জনে আমি কোরিয়ান স্কিনর বা অন্যান্য ইয়াত আমি মানে face wash use গরি, কিন্তু এতক দিন পর্যন্ত যে face wash use গরি সিবে আসলে হাম গরে কিনা, ফেস ওয়াশ আসলে হাম গরে কিনা বা সাবানান আসলে হাম গরে কিনা। একখান সাবান আসলে হত্তমান হাম গরে, সেন যদি তুমি ইউজ ন গরো, তুমি বুঝি নোয়ারিবা। মা ইয়ান এত থুম বাইন্নি গেলে বানা দুজঙে কচি গেছে সোপ্পান। এত থুম বাইন্নি গেলে যিউন অলদে তুমি নিত্য ইউজ গরো, তুমি হঅর ফঅ। এই কজিক এসিড সোপ্পান অলদে যিউনর মেস্তা আগে, যিউনর ব্রণ আগে, যিউনর অলদে তোমার স্কিন ডাল অই যিয়ে গই, স্কিন অলদে রাফ অইয়ে, তারা অলদে এই কজিক এসিড সোপ্পান ইউজ গরি ফারো। এই কজিক এসিড সোপ্পান অলদে যিউনর বেলা তুমি এক্কানা হালকা ফতফত্তে অবার সর বা এক্কানা ফর্সা অবার সর, তারা অলদে এই কজিক এসিড সোপ্পান অলদে বেস্ট একখান মানে সলিউশন হবে দে। বানা ইয়ান নয়, ইয়ানর লগে লগে তোমার আরো নাইট ক্রিম গুলা ফরিব। বানা এই সাবানান গুলিনে গুলি হনোদিন হিও মানে মেস্তা ন যাইব গই। ইয়ান অলদে একদম মানে একখান ইয়ে হদা হবে দে। ইয়ান গুলিলে, সাবানান যদি ইউজ গরো দে, হামাক্কা অলদে সাবানান অলদে রাব গরিবা, রাব গরিনে দেন অলদে তুমি স্কিনত দিবা দে। ডিরেক্টলি অলদে সাবানান যদি স্কিনত গজা দে অয়, সেক্ষেত্রে স্কিনান নষ্ট অবার সম্ভাবনা থাকে এবং ডিরেক্ট স্কিনত যদি হনো সাবান গুলিলে বা হনো ফেস ওয়াশ দিলেও সেক্ষেত্রে অলদে সে জাগান অলদে তোমার মানে রাফ অই যায় গই অথবা অলদে সে জাগান বেশি গরিনে ব্রণ বা অন্যান্য বহুত প্রবলেম অয় আই দে। সেনে অলদে ডিরেক্টলি হনো প্রোডাক্ট মুয়ত অ্যাপ্লাই ন গইজ্জো। যিয়ান অলদে তোমার স্কিনানত অলদে আগে সাবানান রাব গরিবা, মানে আত্তানত রাব গরিনে গরি, দেন অলদে ফেনা তুলিনে স্কিনানত দিবা দে। সেক্ষেত্রে অলদে সেখানে তুমি দোল রেজাল্ট ফাইবা এবং ফেনা উদে সং অলদে আমার সিয়ান প্রায় 1.5 মিনিট পর্যন্ত, 1.5 হতে 2 মিনিট পর্যন্ত আমি চাইলে মাসাজ গরি ফারি আই দে। তদ্রুপ অলদে এই মিরর সোপ্পান। এই মিরর সোপ্পান অলদে স্কিনান এক্কেরে ক্লিন গরতে সাহায্য গরিব। সে লগে অলদে ইয়ান আমার স্কিনানত যে কোরিয়ান স্কিন বা মানে ন আগেনে বেলে মো স্কিনান এক্কেরে মানে, হেনে বুঝিম সিয়ান, এক্কেরে মানে ফতফত্তে অব, এক্কেরে ক্লিন অই যাইব গই। সিক্কেন থগর তারাল্লাই দি। হেনজান আগছ, মুই গম আগং, তুমি হেনজান আগো। লাইভগান শেয়ার গরি দিও, তুমি যিউনে যিউনে আগো। তো এই দিয়ান সাবান অলদে আমার স্কিনত লাই খুবই খুবই গম, ইউন অলদে যিউনর মেস্তা আগে, বা যিউনর ব্রণ আগে, বা যিউনর অলদে এক্কানা বেলে হালকা দাগ আগে, বা ডার্ক স্পট আগে, তারাও কিন্তু ইউজ গরি ফারিবা, এবং এই ডার্ক স্পট যে বাদ দে, আর অলদে ইয়ে রিমুভ গরদে সাহায্য গরিব আই দে এই দিয়ান সাবান। তো যিনে যিনে তুমি লবা, ইউন কিন্তু ডিসকাউন্ট প্রাইসে ফেই যাবা গই। আর সে লগে মানে ফেস ওয়াশ দো আগে, ফেস ওয়াশ রঙর ice cream face wash. তো এই দিয়ান সাবান কিন্তু kojic acid soap আর এই মিরর সোপ, এই দুনুয়ান সোপ কিন্তু তুমি fancy skin care প্রোডাক্টসত ফেই যাবা গই। এই দিয়ান জিনিস এত এত গম, মানে হি হম, এই দিয়ান জিনিসর মানে এত রিভিউ। কোলাজেন সোপ্পান তোমার ইয়ান অলদে আমার স্কিনর যে বিদিরেত্তুন ইয়ান ডিপ ক্লিন গরিনে আমার স্কিনান অলদে ফতফত্তে বানাই দিব বা ফর্সা বানাই দিব, সে লগে কজিক এসিডটানো সেম, আমারে খুব দোল একখান রেজাল্ট দেয় এই কজিক এসিডটান আই দে। সো যিনে যিনে তুমি লবা, কষ্ট গরি একখান অলদে তুমি fancy skin care প্রোডাক্টসত নক দিবা, fancy skin care প্রোডাক্টসত অলদে নক দিলে তুমি অলদে দোল একখান রেজাল্ট ফেই যাবা গই, আর অলদে দোল একখান ডিসকাউন্ট ফাইবা। কারণ অলদে একে দিনত যে গরম ফরের, গরমান তো আসলে একখানাও গম ন লাগে। যে গরম, যে পরিমাণে গরম, মানে বাইরে আর আজা গরিত্তে অলদে হেল্লে পরশু ভিতরে যদি ঝড় দে অয়, ঝড়ান দিলে তো হাজে মুই বুঝি, ঝড়ান ন দিলে তো বেশ দুঃখী। তো মুই চাঙত্তে অলদে এক্কা ঝড় দোক, ঝড় দিলে অলদে এক্কা হিয়ানো গম লাগিবো, সে লগে বেক্কুনে অলদে এক্কানা আমি আরামসে থাই ফারিবং। তো ইয়ান অলদে এই কজেক এসিড সোপ্পান, এই কজেক এসিড সোপ্পান অলদে যিনো যিনো লাগিবো, কষ্ট গরি তুমি অলদে fancy skin care প্রোডাক্টসত নক দিবা। আসলে বারবার এক্কান হতা হতেও গম ন লাগে, কারণ fancy skin care অলদে তুমি, আচ্ছা, এতক দিন ধরি হাম গরঙর, তো তুমি হঅর ফঅ যে fancy skin care products অলদে প্রত্যেকখান প্রোডাক্ট অলদে অথেন্টিক, আর প্রত্যেকখান প্রোডাক্ট অলদে খুবই খুবই গম, আর অলদে প্রত্যেকখান প্রোডাক্ট অলদে তুমি মানে খুব ফল ফরায় রে, যিনো যিনো তুমি ফল ঠগর, নিজে ফারিবে, সমস্যা নেই। ভগবান। একজনে ইন্দি ঘুরি গেল, ওদি এক্কা তলে বেচারা বাবু না তো হুত্তুন যে না, দেখা না যায়। তো ইয়ান অলদে যার যার পছন্দ অইবো, মানে পছন্দ বলতে যার লাগিবো বুলি মনে গরর, বেলে মজিবর এক্কানা হালকা ইয়ে অর, মানে হি হয় সিনি, মানে স্কিনানর এক্কা হালকা হালকা বিজি বিজি গুরি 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 উদদন, বা যিউন অলদে নুয়া নুয়া মানে ব্রণ উদের, দাগ ফুরি যাল্লই, ইয়ান গরি হুঞ্জাদন। তো সেনি গরি ন হুঞ্জেনে তুমি চাইলে এই সাবানান ইউজ গরি ফারো। এনে তো 14 বছর বা 12 বছর বয়সীয় মিলেউনও ইউজ গরি ফারিবা। সো সেনে অলদে হনো ডরিবার হনো কিচ্ছু নেই। ইয়ান অলদে জাস্ট এক্কান অলদে ক্লিনজিং এক্কান সোপ, যে সোপ্পান অলদে আমার ব্রণ বারাত্তে বা অয়েলি স্কিন অদ্দে বা আমার অলদে বিদিরেত্তুন যে ময়লানি আগে লোমকূপুন পরিষ্কার গরিবাত্তে এই সাবানান অলদে হাম গরে। এই ছাড়া আর অন্য কোনো, মানে অন্য কোনো ইয়ে নেই যে বেলে ইয়ান মর স্কিনান আরো বেশ দাগ গরি দিবো, আরো বেশ বেলে ইয়ে গরি দিবো, সিয়ান হনো কিচ্ছু না। আমার পার্বত্য ইয়াত অলদে এক্কান মানে ভুল এক্কান ভ্রান্ত ধারণা এক্কান আগে দেহি, এ ধরনর স্কিন কেয়ার আসলে গম নি, আসলে হাম গরে নি, মানে সিলে হান নে যিয়েগই, এ সিয়ান বিশ্বাস গরিনে অলদে আমি বালোক্কানি চিন্তা গরিনে প্রোডাক্টানি ন লই, কিন্তু বিদিরে বিদিরে যে আমার স্কিনানি নষ্ট অর, যেলা গুরোবর, মানে মজিবর বা গুরোবর যে স্কিনানি যে বিশেষ গরি মিলে মরদর, মরদরও কিন্তু ব্রণ অয়, মরদরও কিন্তু ইয়ে অয়, কিন্তু সেক্ষেত্রে তুমি ডাক্তারর এদু যাইনে যে প্রোডাক্টানি লও, সিনি কিন্তু বিশ্বাস গরো। কিন্তু ডাক্তারর প্রোডাক্টানি অলদে বহুত সময় হাম ন গরেসি। তে সেক্ষেত্রে অলদে তুমি চাইলে এই এনে কিন্তু যে হামানি গরিবো, ঠিক সেম প্রোডাক্টানি অলদে হয়তো বা ডাক্তরজিয়ে তোমারে দিবো, যিয়ান খুব একদম নরমাল হতা। তো ডাক্তরজিয়ে অলদে সেম কি যে, মানে নামান হয়তো বা ডিফারেন্ট, কিন্তু মানে তোমার যে এই কোলাজেন থাইবো, তারপর অলদে ইয়ত যে ইনগ্রেডিয়েন্টস আনি আগে, সে ইনগ্রেডিয়েন্টস আনি থাইবো, যেমন বেলে কোকোস নুসিফেরা, তারপর অলদে সোডিয়াম হাইড্রোক্সাইড, তারপরে গ্লিসারিন, অ্যাকুয়া, জাম, তারপর অলদে মানে এই ধরনর যে ইয়েনি আগে, সে বাদে মিলে সেলে ডাক্তারে যে সাবানানি দিবো, ডাক্তারে যে ক্রিমানি দিবো, যে সেম উপাদানি লই বানিয়ে, জাস্ট অলদে সিয়ান অলদে ডাক্তারর নাম, আর ইয়েনি অলদে যেহেতু কসমেটিক্স এক্কান ব্র্যান্ড, কসমেটিক্সর নাম, that's it, আর অন্য হনো কিচ্ছু নয়। তো সিনে অলদে ইয়েনি আসলে ডরিবার মতো কিচ্ছু নেই, খুবই ফ্রিলি, খুবই ইয়ে ভাবে তুমি ইউজ গরি ফারিবা। বা 12-14 বছর বয়সী যে দিদিউন আগন, যে দিদিউন অলদে এক্কেনা অলদে এক্কেত্তুন ধরি ব্রণর এক্কান ইয়ে অর, ব্রণ বেলে ফেস গরদন, বা হালকা এক্কান এক্কান দাগ অই যাল্লই, চশমা দে দে এই হোনানি অলদে দাগ অই যাল্লই, বা এই হোনানি অলদে দাগ অর, হালা অর, সেক্ষেত্রে অলদে তুমি এই সাবানানি ইউজ গরি ফারো। এরপর অলদে যে ফেস ওয়াশ আগে, ফেস ওয়াশ যদি হংগে অয়, যিউনর অলদে face wash, ice cream face wash অলদে যিউনর ডিপ ক্লিন গরা লাগে বা যিউন অলদে হালকা মেকআপ টেকআপ গরো, তারার অলদে খুবই উগ্গো দোল এক্কান প্রোডাক্ট। এবং এই ice cream face wash অলদে এক্কানা মানে হরল্লি হরল্লি থাই বাইদি। তো যার কারণে অলদে ইবা অলদে যিবাই লবা, ইবা অলদে তোমার amino acid smoothie এবং ক্রিম ক্লিনজার। এই ফেস ওয়াশ অলদে তুমি ডিসকাউন্ট প্রাইসে ফেই যল্লই, এক্কেনা গরমত 42 ডিগ্রি, মানে গরমত অলদে তুমি খুব দোল এক্কান প্রোডাক্ট ফেই যল্লই। আর এই ice cream face wash অলদে প্রায় 2 মাস হইতে সিক্করি যাইবো। এক্কারে গুলিলে অয়, ইবা অলদে আমার স্কিনত যে ডার্টানি আগে, ডার্টানি সরি দিবো। সে লগে অলদে আমার স্কিনান আরো বেশি স্মুথ গরিবো, আমার স্কিনান আরো বেশ দোল গরি দিবো আইদে। আচ্ছা, এরপরে অলদে আসলে ফেস ওয়াশ আর অলদে সাবানানি অলদে ইয়ে, ইবে কিন্তু 12 বা 14 বছর বয়সী যে দিদিউন আগন, তুমি কিন্তু ইউজ গরি ফারো এই ice cream face ওয়াশও। এই ice cream face wash কিন্তু খুবই খুবই গম এক্কান ফেস ওয়াশ, যে ফেস ওয়াশ অলদে আমি নিত্য বেইন্যে অথবা বেল্লি দি বেলা কিন্তু আমি ইউজ গরি ফারি আইদে। তো যিনে যিনে তুমি লবা, কষ্ট গরি এক্কান স্ক্রিনশট মারিনে তুমি fancy skin care প্রোডাক্টসত নক দিবা, আর অলদে তুমি ফেই যাবা। আর বউত জনে হয়তো বা চিন্তা গরদে যে এগোজা অলদে ইনবক্সত যাবা যেতুন, এগোজা ইনবক্সত হিদ্দে দক ইনবক্স গরন। আসলে প্রোডাক্টানি অলদে প্রাইসানি মুই হঅর ন ফাং। প্রোডাক্টানির প্রাইসানি যদি মুই হঅর ফেইদুং মুই হামাক্কা হই দিলুং, যেহেতু তারাল্লাই এতক দিন হাম গরং, মুই প্রোডাক্টানির প্রাইসানি হঅর ন ফাং। জাস্ট অলদে তুমি এক্কান ফিউচার গরি লবা, ললে ললা, ন ললে নেই, যদি দামে হুলাই ললা, বেলে তোমার যদি স্যাটিসফাই লাগে দে অয়, বেলে মুই এই ice cream face wash লম, সেক্ষেত্রে অলদে তোমার ইয়ে গরি ফারিবা, ঠিক আছে? সো যার যার পছন্দ অইবো স্ক্রিনশট লবা, number, phone number দিনে দি, যাতে তুমি অর্ডার প্লেস গরি ফারো। আচ্ছা, মোর এক্কারে কফি বো বাবে দে না, কফি বো, কফি। আচ্ছা, স্লিমিং কফি, এইচ্চে মোরে একজনে ফুছার গরিল যে এই স্লিমিং কফিবো আসলে হাম গরে কিনা, ম্যাক্স কফিবো। এই ম্যাক্স কফিবো এইচ্চে বিজনেস গরেত্তে প্রায় নয় হলে 4 বছর। 4 বছরত্তুনও বেশ এই ম্যাক্স কফিবো। মুই নিজেও এক সময় ইবে অর্ডার গইচ্চং এবং অর্ডার গরিনে গরি মুইও হেয়ং। বাট মুই হন ন ফাং মোর হত্তমান ইয়ে অইয়ে, তবে মুই মানে যথেষ্ট মুই যে মেইনটেইন গরিবার চেষ্টা গরং। মুই এবার হানা দেগিলে থিই ন ফারং। মোর প্রচুর ফুরি উগ্গো মানুষ, মুই প্রচুর হাং, বাট সিয়ত অলদে মুই অপোজিট মোর পার্টনারবো যিবে তে এক্কেনা ন হায়। কিন্তু মানে হি, মুই এত হাং, মুই অলদে মানে মুই মেইনটেইন গরি ন ফারং। তবে ইবে হেলে অলদে এক্কা হালকা আদাআদি গরা ফরিবো এবং অলদে এক্কানা যে তৈলাক্ত যে হানানি আগে, সে তৈলাক্ত হানানি অলদে এক্কানা আমার মানে ইয়ে গরিলে, এভয়েড গরিলে গম অইবো দে আইদে। তো এই ম্যাক্স কফিবো অলদে টোটাল দিবে বা তিন্নো শেষে কিন্তু আমি হেই ফারি, যিউনর অলদে মানে ওজন স্টাক অই আগে, ওজনান বিলে এক্কেরে মানে ন হমের বা গুরো অনার ফর ফরই অলদে যিউন অলদে তুমি দুধ হাবো এবো দুধ মানে দুধ অইয়া আছে ন হেলেও চলিবো। যদি গুরোবো যদি 3 বছর অয় দে অয়, সেক্ষেত্রে অলদে পারফেক্ট। তুমি শুরু গরি দি ফারো, কিন্তু গুরোবো যদি 3 বছর ন অলে বা 2-2.5 বছর ন অলে, ইবে অলদে ন হানাই উচিত মুই মনে গরং। কারণ যেহেতু গুরোবো অলদে থর দুধান হায়, তো মানে দুধ গুরো যেহেতু আগে, তো সেক্ষেত্রে অলদে ইবে অলদে তাল্লাইও ক্ষতি গরি ফারে। আসলে অলদে যে মাউনে অলদে তুমি নিয়মিত এক্কানা এক্সারসাইজ গরি ফারো, এক্সারসাইজ গরিনে 3 বছর অলে সেক্কে অলদে তুমি শুরু গরি ফারিবা। আর যে দিদাই আগো তুমি অলদে, মানে কি হবো, এবো ওজনান অলদে স্টাক অই আগে এবং গরম হাল ইয়ান উয়ান গরিবার মনে ন হয়, ভাতও ন রুজে, ইয়ান উয়ান মনে ন হয়, সেক্ষেত্রে মুই হম অলদে এই ম্যাক্স কফিবো ইক্কেত্তুন ধরি তুমি কনজিউম গরি ফারো। যিউনর সামনেদি মানে ন আগে নে মুই এবার এক্কানা স্লিম অম, এবার এক্কানা মানে মুই ইয়ে গরি থেইম, উদের এক্কানা হনো জোগাড় অং নাহি, সেন এক্কা সেম। তো সেক্ষেত্রে অলদে এই ম্যাক্স কফিবো যদি অর্ডার গরি দিও, ইবে তুমি এক্কেরে ডিসকাউন্ট প্রাইসে ফেই যাবা গই এবং এই মানে এই মাসর প্রায় 6 তারিখ পর্যন্ত এক্কান ডিসকাউন্ট প্রাইস আগে, ডিসকাউন্ট অলদে তুমি ইবে লই ফারিবা। সো যার যার ইবে এই ম্যাক্স কফিবো লাগিবো বুলি মনে গরিবা, কষ্ট গরি স্ক্রিনশট মারিনে number, phone number দিনে তুমি fancy skin care প্রোডাক্টসত নক দিবা। তবে এই ম্যাক্স কফিবো হেলে অলদে এক্কানা মানে হানার ইয়ান এক্কা হমিবো, ইয়ত অলদে কোনো পার্শ্ব প্রতিক্রিয়া নেই, জাস্ট অলদে হানার আগ্রহয়ান হমিবো, প্লাস অলদে প্রচুর ওয়াশরুমত যা ফরিবো। মানে হি হবো, হাক্কে হাক্কে যিয়ান অয় আমাত্তুন ওয়াশরুমত যা ফরে এবং এক্কানা পাতলা অওয়া ফরে গই। এসে আইনা তারপর অলদে আমার ডাইজেশন সিস্টেমান অলদে জাদি জাদি হাম গরে দিবো দে আইদে ইয়ান। তো সিন অলদে যিনে যিনে তুমি ইবে লবা, এক্কা কষ্ট গরি number, phone number দিনে তুমি fancy skin care প্রোডাক্টসত নক দিলে ইবে অলদে অর্ডার গরি ফারিবা। সো ইবে অলদে খুবই এফেক্টিভ উগ্গো জিনিস এবং ইবে হচ্ছে প্রায়, ইবে অলদে ফার্মা এক্সপার্টর, মানে ডার্মাটোলজিস্টর, মানে ইবে অলদে পরীক্ষিত। সিন অলদে ইবেও তুমি নির্দ্বিধায়, নির্ঝঞ্ঝাটে, নিশ্চিন্তে ইবে হেই ফারো। ইবার কিন্তু অন্য হনো পার্শ্ব প্রতিক্রিয়া নেই, জাস্ট অলদে তুমি মানে হেই ফেলে বাদে আর অন্য হনো কিছু নয়। তো ইবে অলদে খুবই দোল এক্কান জিনিস। আচ্ছা, এরপরে অলদে যিয়ান দেখাম, ইবে অলদে আমার রোজ পেটালর, ওয়াটার পেটালর উগ্গো এসেন্স। এসেন্স অলদে মূলত সিরাম ইউজ গরা ন ফরে, এসেন্স ইউজ গরা ফরে। সিরামান অলদে যেক্কে আমি ট্যাপ ট্যাপ গরি ইউজ গরিবো, সে ফরে অলদে পেটালর যে এসেন্সান আগে সিয়ান ইউজ গরা ফরে। যিউনর স্কিন অলদে প্রচুর ডাল, যিউনর স্কিন অলদে মানে তোমার নিত্য ইয়ান উয়ান গুলিলে অলদে হাম ন গরে, তারাল্লা অলদে এই পেটালর এই যে ইয়া পেটালান আগে, এই পেটালর ওয়াটার, পেটাল ওয়াটারান কিন্তু রোজ পেটাল না, চেরি পেটাল হিজেনি, অলদে জাপানি এক্কান প্রোডাক্ট, জাপানত যেহেতু চেরি ফুল ফুদন, যেহেতু চেরি পেটাল ধরি মেয়াদে চেরি পেটালর এক্কান অলদে এসেন্স, যে এসেন্সান অলদে প্রায় ইয়ে গরে। দিদি মুই সাবানান লম্বে হদক, সুপ্রিয়া চাকমা দি কষ্ট গরি এক্কানা গরি তুই আমার fancy skin care প্রোডাক্টসত নক দি, তুই তোকে ডিসকাউন্ট প্রাইসে ফেই যাবে আইদে। তুই যদি আমার প্রজাপতি নাঙান যদি হচ্ছি অয়, তুই খুব বড় এক্কান ডিসকাউন্ট প্রাইসে ফেই যাবে গই। আচ্ছা, তো ইবে অলদে যিউনর স্কিন টাইটেন গরিবার চর, যিউনর স্কিন বেলে ডাল অই যিয়ে গই, রোদে রোদে বেড়াতে বেড়াতে, বিজু হাদে হাদে স্কিনান অলদে বারোটা বাজি যিয়ে গই, সিউনর ক্ষেত্রে অলদে এই রোজ পেটালান যাতে যাতে তুমি অর্ডার গরি দিও, কারণ অলদে ইবে অলদে আমার স্কিনান এত দোলে টাইটেন গরি দিবো এবং অলদে যিউনর সামনেদি মেলা তেলা এজের বা নুয়ো বউ বা জামাইয়র বোন বা বউবর বোন আগো, যিউনর বেলে স্কিন এক্কানা দোল গরিবার চর, তারা অলদে স্কিনান টাইটেন গরিবার দে এই পেটালান ইউজ গরি ফারো, পেটাল ওয়াটারান ইউজ গরি ফারো। তো বুঝনে চিন্তা অলদে ইবে হেন্দি গরি ইউজ গরা ফরে, ইবে অলদে আফটার, মানে আমি যদি স্কিনান ক্লিন গরা ফরে বেলে আমি kojic acid soap বা যে সাবানান আগে বা যে ফেস ওয়াশ আগে, ফেস ওয়াশ আমি ওয়াশ গরিনে গরি, সিরাম ইউজ গরিনে, বেলে আমি নাচা সিরাম ইউজ গরিমু, সিরাম ইউজ গরদে গরদে যেক্কা এক্কানা মানে কি হম, সিরামান যেক্কে শোষণ গরি লবো, স্কিনানত যেক্কে বজি যাইবো গই, হালকা হালকা এক্কা এক্কা মানে আধা আধা ন থাই, সেই সময় অলদে এই এসেন্সান ইউজ গরা ফরিবো। এসেন্সান কিন্তু আমার স্কিনদ্দে খুবই খুবই গম এক্কান জিনিস এবং ইবানর স্মেলান এত দোল, খুবই লিটল অ্যামাউন্ট লাগে, মানে বেশি অ্যামাউন্ট ন লাগে। ইবে তো মানে মাইজিয়ে মিলেও ইউজ গরি ফারিবো। প্রায় 12 হইতে 14 বছর বয়স হইতে ইবে ইউজ গরা যাইবো এবং যিউনর স্কিন বেলে বরবাদ যারগই, যিউনর স্কিনত অলদে এর আগে প্রচুর দাগ এলো, প্রচুর দাগ আগে এবসং এবং দাগগান কিন্তু রিমুভ গরাতে সাহায্য গরিবো এবং সে লগে অলদে আমার যে লোমকূপপুন আগন, লোমকূপপুন টুক গুরিনে বন্ধ গরি দিতে সাহায্য গরিবো। আর যেহেতু অলদে বিকেলে প্রচুর ঘামা যায়, সেক্ষেত্রে ইউন অলদে রেদত ইউজ গরিলে গম অইবো। রেদত বউত জনে আমি আগেদি অলদে গরমত ঘামি ঘুমই, গাদি গুদই তে ঘুমত ফরি, তো সেক্ষেত্রে অলদে গাদি গুদই আমি চাইলে এক্কানা স্কিন কেয়ার গরিনে ঘুম যাইবঙ্গে এদে। গরম তো গরমই, হিচ্ছু তো গরিবার নাই, আমার তো প্রচুর গরম লাগিবই, কিন্তু চাইলে সেখানে অলদে আমি এই স্কিন কেয়ারানি গরি গরি আমি ঘুম যাই ফারি। তো এই রোজ পেটালর এই এসেন্সান অলদে খুবই খুবই গম এক্কান জিনিস, যিয়ান অলদে আমার স্কিনান টাইটেন গরিবো, আমার স্কিনান ফ্রিকল হমে দিবো এবং আমার স্কিনানর যে ইয়ানি আগে, রেডনেস আগে, রেডনেসান হমে দিবো এবং সে লগে অলদে আমার স্কিনানর আরো বেশ মানে পোরসুন হমে দিবো এবং অলদে আমার স্কিনান গ্লো গরতে সাহায্য গরিবো। আর সে লগে অলদে যিউন অলদে এক্কানা মানে স্কিনান এক্কানা দোল ফর বা দোল চর এবং অলদে হনো ড্যামেজ গরিবার ন চর, ইবে তো দিনর বেলায় ইউজ গরিলে তুমি বাইরে ফারিবা। বেলে ইয়ান বেইন্নে যদি হারোর স্কুল থাই, কলেজ থাই বা ভার্সিটি থাই দি অয়, বেলে আমি ইবে দিনত ইউজ গরিবং, দিনত ইউজ গরি ফারিবা, ইবে রেদত ইউজ গরিবা, ইবে দি বেলা ইউজ গরি ফারিবা এদে। বা তুমি যদি কম্বো হিসাবে যদি লদে অয়, বেলে আমি দি বোনে লবং বা আমি দি মাইজিয়ে লবং, সেক্ষেত্রেও কিন্তু তুমি আরামসে ইউজ গরি ফারিবা। আর মরদর ক্ষেত্রে যদি অয় দিয়া, মরদত্তুনেও তুমি ইউজ গরি ফারো, তবে মুই হন ন ফাং তোমার ধৈর্য আগে হিনা। আমার মিলেউনর যেক্কেন এক্কান ধৈর্য আগে স্কিন কেয়ারর প্রতি, I don't think মরদত্তুনর সেক্কেন গরি আগে। তারপরে তুমি যদি চদে অয়, যিউনে বেলে তোমার, যিউন অলদে নাচর শিল্পীউন আগো, নাচর শিল্পীউন চাইলেও তোমার যে হালকা পাতলা মেকআপ গরা ফরে, কিন্তু সেক্ষেত্রে অলদে তুমি সিদিক গরিনে তোমার স্কিনান কেয়ার ন গরো বিধায় তোমার স্কিনান কিন্তু মানে এক্কানা হালকা বুড়ো অই যায় বা অলদে এক্কানা ডাল অই যায় অয় দে। মুই সেক্ষেত্রে সে দাদা দাগিরে হম অলদে তুমি যেহেতু নৃত্যশিল্পী, তোমার শিল্পী যেহেতু, শিল্পীউনর অলদে এক্কানা দোল থা ফরে। এক্কা দোল থাইলে গম লাগে, মনানও গম লাগে, আমারও এক্কা সাদে তোমার নাচ হ, গান হ, তোমার এই শিল্পী প্রতিভানি আমারও সাদে গম লাগে। তো সেক্ষেত্রে মুই হম অলদে তুমি কিন্তু এই রোজ পেটাল বা এই এসেন্সান কিন্তু ইউজ গরি ফারো, তোমার স্কিনানও ডাল স্কিনত্তুন গম এক্কান স্কিন অই যাইবো গই, যেহেতু প্রচুর পরিমাণে তুমি গত মাসত, এপ্রিল মাসত প্রচুর পরিমাণে তোমার প্রোগ্রাম এলো, মানে ব্যস্ততার মধ্যে দিন হাটতে এগোজা মেকআপ গরা ফইজ্জে, হয়তো বা এমনও অইয়ে বউত জনর প্রায় প্রতি সপ্তাহ বা প্রতিদিনই তোমার, প্রত্যেক দিন তোমার প্রোগ্রাম এলো বিধায় স্কিন কেয়ার গরি ন ফারো। সেই ক্ষেত্রে ইক্কেত্তুন ধরি সময় গরমানো ফইজ্জে, ঘরর ভিতরে থেনে তরমুজ হাতে হাতে আমি স্কিন কেয়ার গরি ফারি এবং এই এসেন্সান ইউজ গরি ফারি। তো যিনে যিনে তুমি লবা, ফারলে এক্কা স্কিন কেয়ার প্রোডাক্টসত, fancy skin care প্রোডাক্টসত নক দিবা। আর যাদি যাদি অলদে ইবে ইউজ গরি ফারিবা, হারন অলদে ইবে যত যাদি ইউজ গরিবা, তত স্কিনান টাইটেন অইবো এবং দোল লাগিবো, মানে ফার্মিং অ দেবো দে আইদে। আর যিউন অলদে নিউ মম বা নতুন মা যারা অইয়ো, যিউন অলদে স্কিনান বেলে মোর স্কিনান তো এক্কানা চেঞ্জ অই যিয়ে গই, মোর স্কিনান আগে অয়েলি এলো, ইক্কিনে অলদে রাফ অই যিয়ে গই, বা আগে রাফ এলো, ইক্কিনে এক্কা অয়েলি অই যিয়ে গই, হেনে মুই সিয়ান আরো নতুন ইয়েত ফিরিয়ে আনিম, সেক্ষেত্রে অলদে ইবে কিন্তু বেস্ট এক্কান সাজেশন। বেলে বেইন্নে ঘুমত্তুন উডিনে কিন্তু আমি সিরাম ইউজ গরিনে আমি ইবে ইউজ গরি ফারি। গুরুর কারণে তো আমি বউত সময় বউত কিছু গরি, বেলে হাবর ধোয়া থাই, ভাত রানা থাই, গুরু বরে সেবার থাই, কিন্তু হালকা এক্কান নিজল্লা যদি সময় যদি আমি বাইর গরি ফারি দে অয়, আশা গরং আমারত্তুন গম লাগিবো। তো ইবে অলদে সিদিক্কেন এক্কান এসেন্স, যে এসেন্সান আমার নিত্য দরকার অয় আইদে। তো যার যার এই এসেন্সান প্রয়োজন অইবো, কষ্ট গরি এক্কানা গরি তুমি fancy skin care প্রোডাক্টসত নক দিনে দি তুমি ইয়ে গরি ফারো আইদে। আচ্ছা, তো এই এসেন্সান মুই থইলুং, ইক্কিনে যিয়ান হদা এজের, সিয়ান অলদে আরেক্কান এসেন্স আগে, যিবা অলদে আমার সাদা পরি। বেলে দিনত, দিনর বেলায় অলদে যদি বেলে মুই সিবে ইউজ গরিবার ন চাঙর, মুই এক্কা হালকা টোন আপ চাঙর, সেই ক্ষেত্রে অলদে আমি এই সাদা পরিবো ইউজ গরি ফারি। এই সাদা পরিবোও কিন্তু আমার মানে এসেন্সরই হাম গরে এবং ইবে কিন্তু আমার স্কিনান ফার্মিং গরিবো, লিফটিং গরিবো এবং ইবে কিন্তু এত প্রিমিয়াম এক্কান মানে কোয়ালিটিফুল এক্কান জিনিস, যিয়ান অলদে আমার স্কিনানরে খুব দোল এক্কান ইয়ে দিবো। বেচারিগো। তো মানে এসেন্স কিন্তু দি বাবতের আগে আমার, ইবা অলদে এক্কানা হালকা, যেহেতু আমি দিনর বেলা বাইর অলে, ইবা যদি দিনত যদি ইউজ গরি দিয়া বেলা মুই সিবা জেল, যিবা ওয়াটারি বেসড, সিবা অলদে মোর হনো ইয়ে ন গরিবো, মানে মোর হনো ইয়াতে টোন আপ ন দিবো, সেক্ষেত্রে অলদে তুমি সিবা ইউজ গরি ফারো, বা অথবা বেলে যিউনর বেলে এক্কা হালকা টোন আপর প্রয়োজন, হালকা এক্কা ইয়ের প্রয়োজন, সেক্ষেত্রে অলদে তুমি এই এসেন্সর anti wrinkle light, ইবা অলদে রিঙ্কেলর লাই খুবই গম। এই সময় মুই মানে হেইল্লে রাইতত এক্কারে ঘুম ন যাঙ্গে, হেইল্লে রাইতত অলদে ফিল্ম চেয়ঙ্গে লাপাতা লেডিজ। এত গম লাগে মোর লাপাতা লেডিজ শো, মানে সাধারণ এক্কান কাহিনী, কিন্তু মানে গম লাগে দে, মানে দেখতে গম লাগে এবং স্টোরিয়ান অলদে খুবই খুবই দোল। তো যিউন অলদে তুমি আবার ন চঅ লাপাতা লেডিজ কিন্তু চেই ফারো, মানে সামনের শুক্রবারে লাপাতা লেডিজ চেই ফারো, নেটফ্লিক্সত দিচ্ছি। আর সে লগে যিউন বিঞ্জ বিডিত আগো, বিঞ্জ বিডিত্তুন চেই ফারো, খুবই দোল এক্কান ইয়া অই। আচ্ছা, তো যিবা হঙর ইবা অলদে যে হোয়াইট এসেন্স, সাদা পরি, যে সাদা পরিবা অলদে আমি দিনর বেলায় বিশেষত ইউজ গরলে খুবই খুবই এফেক্টিভ এবং দিনর বেলায় অলদে ইবা আমার এক্কা হালকা টোন আপ দিবো এবং সে লগে যদি আমি যদি সানস্ক্রিন ইউজ গরি দে অয়, আমার আরো বেশি ইবা হামত দিবো আই দে। তো এই এসেন্সআন অলদে খুবই গম এক্কান এসেন্স, ইবা অলদে বেশি ন লাগে, জাস্ট নরমাল এক ফুঁ দেওয়ালেও এনাফ। মানে এক ফুঁ দেওয়ালেও আমার গোদা স্কিনআনত ইয়ে গরিবো। খাগড়াছড়িতে দোকান আছে আপনাদের? জুম পহর জুমন না দে দাদা, আমার অলদে আপাতত হনো শপ নেই, তবে ইন ফিউচার হয়তোবা যদি শপ দি দি অয়, সেক্কে অলদে আমি হামাক্কাই তোমারে জানাইবো, তুমি অলদে ইনস্ট্যান্ট সেক্কে অলদে ল ফারিবা আই দে। তো এই অলদে মানে এসেন্সআন অলদে খুবই দোলে অলদে হাম গরে এবং লাইক এসেন্স দো ইয়ান অলদে স্কিনআনত এত দোলে বুজি যায় অই, এক্কেরে অলদে হনো তেল চিটচিটে নয় বা হনো ধরনর মানে এক্কান আদালো আদালো বা আঠালো ভাব, সে ভাবগান ন থাইবো আই দে, আদা আদা গরি থাইবো নাহি, হনো এক্কান মানে চিটচিটে গরি থাইবো নাহি, বা রাঙচ্চি অইবো নাহি, বেদ্দুপ গরিবো নাহি, সেক্কেন এক্কান টেন্ডেন্সি থাই, সেন কিন্তু ন অইবো। ইয়ান কিন্তু এসেন্সআন অলদে আমার এন্টি রিঙ্কেল, যিউনর অলদে রিঙ্কেল ফইজ্জে অলরেডি, এবং যিউনর এজ অলদে 35 প্লাস, বা 40-র উঅরে আগো বা 35 প্লাস অইয়ো, তারা কিন্তু ইবা ইউজ গরি ফারিবা এবং সেক্ষেত্রে স্কিনআন আরো বেশি টাইটেন অইবো এবং দেখতে দোল লাগিবো আই দে। তো ইবাও কিন্তু তুমি এই সাদা পরিবা ইউজ গরি ফারো, যিনে যিনে তুমি চঅ। তো যদি ইবা অলদে অর্ডার প্লেস গরি দিও, নইলে তো আর মাত্র ইবা দেইক্কং দে বানা ছয় পিস, সাত পিস আগে দে ইবা দে। আর বেশি নেই আই, ইবা অলদে এত যিয়ে গই, বিশেষ গরি এই গরম হাল্লে এই এসেন্সআন খুব বেশ ইউজ গরন, হারন অলদে বেক্কুনে এত বেশি কিছু ইউজ গরনর মানে মুডত ন থান। তো মানে দিয়ান তিনান প্রোডাক্ট ইউজ গরিনে আমি বাইরে যিয়ে গই। তো এসেনে অলদে এই এসেন্সআন কিন্তু আমার খুবই খুবই দরকার এবং খুবই এক্কান এসেনশিয়াল এক্কান জিনিস। যিনে যিনে তুমি লবা, কষ্ট গরি এক্কা ফেন্সি স্কিন কেয়ার প্রোডাক্টসত নক দিনে দি লই ফেরে ফারিবা। দে হারন যত জাদি লবা তত জাদি অলদে স্টকত থাইবো, আর নইলে স্টকত ন ফেবা। এরফরে যিয়ান দেখিম সিয়ান অলদে সিরাম। সিরাম অলদে আমার স্কিনত হিদ্দে দরকার? সিরাম অলদে আমার স্কিনর এক্কান হানা। বেলে মুয়ান ওয়াশ গরানর ফরে বুজ্জনে ন আগনে, এক্কানা স্কিনান টান টান লাগের, বেলে স্কিনান এক্কানা হেয়াইন জানি লাগের, মরা মরা লাগের। সেক্ষেত্রে মুই হম বে অলদে এই ইয়ান অলদে সিরামান অলদে ইউজ গরি ফারিবো, যে সিরামান অলদে আমার মানে স্কিনান টান টান ন গরিবো, স্কিনান অলদে ডোল এক্কান ফর্মত আনি দিবো এবং স্কিনান অলদে এত গ্লো গরিবো, মানে গম লাগিবো দে অলদে যে প্রোডাক্টান ইউজ গরো না কেন, সিরাম দিলে অলদে খুবই এক্কান গম। সিরাম অলদে আসলে বুজ্জনে ইউজ গরন, বুজ্জনে ইউজ ন গরন, বুজ্জনে হন দে অলদে সিরাম মুই হিতে ইউজ গরন না। সিরাম ইউজ গরিলে স্কিনান হাইড্রেট থাই, স্কিনান টান টান ন গরে, স্কিনান অলদে পোরসুন মিনিমাইজ গরি দে, এবং সে লগে অলদে স্কিনান অলদে ব্রাইটেন গরি দে দে আই দে। তো সিরাম অলদে যিউন তুমি এই নাচা সিরাম লবা, অলদে জাপানিজ উগ্গো সিরাম, যে সিরাম অলদে আমার স্কিনর লাই খুবই খুবই গম। জাপানিজ কিছু প্রোডাক্ট আগে, যে প্রোডাক্ট অলদে আমার মিলেউনর লাই, বিশেষত বাংলাদেশি ওয়েদারর ক্ষেত্রে বাংলাদেশি মিলেউনর দে খুবই খুবই গম। এবং এই সিরাম অলদে পারফেক্ট উগ্গো serum for girls, যিউন অলদে তুমি মানে নুয়া নুয়া স্কিন কেয়ার গরর বা স্কিন কেয়ার গরিবাল্লা চিন্তা ভাবনা গরর, বা যিউনে 12 বছর, 10 বছর বা 14 বছরর বয়সী যে দিদিউন আগো, তারাল্লা অলদে পারফেক্ট এক্কান সিরাম হম বে আই দে, মানে এত এফেক্টিভ নয়। আর সিরাম কিন্তু খুবই হালকা, ওয়াটারি বেসড বা জেল বেসড যিয়ানই হঅ না কেন, খুবই হালকা এক্কান বেসড, যার কারণে অলদে ইবে বেশি আমার মানে অন্য হনো ক্ষতি ন গরিবো আই দে। ইবে অলদে জাস্ট আমার স্কিনর এক্কান ফুড, যে ফুডটান অলদে আমি আমার স্কিনত দিবং। আর সিরাম কিন্তু আসলে আমার ইউজ গরার দরকার। বেলা বেইন্যে ফত্তিয়া, বেইন্যে যেক্কে আমি ঘুমত্তুন উদি, ঘুমত্তুন উদানর ফরে আমি মুতু দৌদাই হনো এক্কান প্রোডাক্ট মানে আমি অ্যাপ্লাই গরিবার আগে সিরাম যদি অ্যাপ্লাই গরি দেওয়া অয়, সেক্ষেত্রে আমার স্কিনান রেডি অয় এবং আমার স্কিনান অলদে আরো বেশ ফর্ম দেয় যে, ও আচ্ছা, মুই হালানিয়ান গ্রহণ গরি ফারিম। এ সেখানে অলদে বেশি ক্ষতি ন অয় আই দে। তো সিনত্তে অলদে সিরামান অলদে বেস্ট। যে কোনো সিরাম অলদে আমার স্কিনর, এই সিরামান অলদে অয়েলি স্কিন বা ড্যামেজ স্কিন বা কম্বাইন স্কিন বা শুষ্ক স্কিন, যিয়ান স্কিন অক না কেন, ড্রাই স্কিনর ক্ষেত্রে কিন্তু ইবে সকল ধরনের স্কিনর ক্ষেত্রে প্রযোজ্য অয় দে। আর ইবে অলদে প্রায় 10x মানে তোমার অলদে খুব ব্রাইটেন গরিবো, যেন অলদে জাতি জাতি ফতফতে অবার চঅ, তারার অলদে বেস্ট এক্কান সলিউশন। আর যে দিদিউন অলদে এবছর মানে স্কুলত ফরন বেলে, 9, 10-ত এডত উত্তন, তারাও কিন্তু ইবে ইউজ গরি ফারিবা এই সিরামান অয় দে। কারণ তারারও স্কিন কেয়ার প্রয়োজন নয় না, তারারও স্কিন কেয়ার প্রয়োজন এবং তারার আরো বেশ দরকার, কারণ যেহেতু তারা এবো হারুচ্চে গাবুর এবং তারার অলদে এবো তে নুয়া নুয়া অলদে তারা এবো প্রোডাক্ট ইউজ গরনা সিগদন। তো অন্যান্য বাজারর প্রোডাক্ট ইউজ ন গরিনে যদি তুমি অলদে এদিক্কেন ব্র্যান্ডর প্রোডাক্ট যদি ইউজ গরো দে অয়, সেক্ষেত্রে অলদে তোমার আরো বেশি স্কিনান দোল থাইবো, আর ভবিষ্যতে অলদে হনো ধরনর মেস্তা বা ব্রণ অবার সম্ভাবনা ন থাইবো। বা ব্রণ অলেও ব্রণান অলদে খুবই স্বাভাবিক, আমার মিলেউনর মেনস্ট্রুয়াল সাইকেলর মাজত অলদে আমার মানে ব্রণ অয় এবং আমার স্কিন এক্কা ডাল অই যায়গই, খুবই স্বাভাবিক সিয়ান। তো সিয়ান অলদে আমার ইয়ে অই যাইবো, এক্কা রিডিউস অইবো এবং এক্কা হম অইবো অয় দে। আর অলদে মেস্তার ক্ষেত্রে, মেস্তার ক্ষেত্রে কিন্তু দুই বাবদর আগে, যেউনর অলদে অলরেডি অলদে আমার দিদি হয়েকগুয়া আগন, যেউন অলদে বেলে ইবে কিন্তু ইউজ গরিলে ইবে অলদে তোমার পিলিং সিস্টেম, যে মেস্তার ইয়ান অলদে পিলিং সিস্টেম, ইবে অলদে পিলিং আকারে আমার স্কিনানত্তুন মেস্তান দাবি দিবো দে অয় দে। বুঝছো না, কিন্তু অলদে আমি স্কিনানত্তুন মানে প্রচুর দাদো অই যিয়ে গই মেস্তাগান, বা এক কিত্তেন্দি দাদো আগে, আরেক কিত্তে দাদো নেই, সেক্ষেত্রে অলদে এই পিলিং সেটটো ইউজ গরি ফারে। পিলিং সেট মানে অলদে এক্কা হালকা জ্বলিবো, স্কিনানত এক্কা হালকা ফরেবো, যেহেতু ইয়ান অলদে পিলিং এবং হাম গরে দারু, তো সেক্ষেত্রে দারুয়ান অলদে এক্কা হালকা ফরে ফারে, ইয়ান খুবই নরমাল। কিন্তু বেশ ফরেলে, বেলে অসহ্য ফরেলে, সেক্কে অলদে সিয়ান বন্ধ গরানা উচিত অয় দে। তো মুই হম বেলে অলদে যিউনে যিউনে তুমি পিলিংও লইয়ো, এই গরমত অলদে তুমি ইউজ গরর, বেলে বেশ গরি ফরার, সেক্ষেত্রে অলদে তুমি এক সপ্তাহ বন্ধ গরি দিয়ো, এক সপ্তাহ অলদে তুমি ইউজ ন গরিনে তুমি চেইয়ো তোমার স্কিনানর কি অবস্থা, ফরেন্দি তে আরো ইউজ গরি ফারিবা। আর যদি বেলে বেশি জ্বলের, সেক্ষেত্রে অলদে তুমি face skin care প্রোডাক্টসত নক দিবা, বেলে মরে গেলে অলদে বেশি ফরার, মুই কিনে কি গরিম। আর পিলিং যেহেতু, ইয়ান তো হালকা চামড়া যাবোই। পিলিং মানে অলদে হালকা চামড়া যাবো। তো যিউন অলদে ডরর বেলে হালকা চামড়া যাল্লই মর, এই সে চামড়া যাতে যাতে তো আমার নুয়া চামড়া গজেলে, তে অলদে আমার মেস্তান যাবো দি। নলে কিন্তু মেস্তান অলদে ভিতরে এমন ভাবে থাই, যার কারণে সিয়ান অলদে ন যায়। আর যিউন অলদে নুয়া মেস্তা বেলে আমার রোদর কারণে অইয়ে বা নুয়া নুয়া আমি যেহেতু হাম গরি, ভুঁইয়ো হাম গরিলে বা ইয়ে হাম গরিলে অইয়ে, সেক্ষেত্রে এই আরসিসি ক্রিমও ইউজ গরি ফারো। ইউন অলদে যিউন অলদে রোদ হেলে এই আরসিসি ক্রিমও পারফেক্ট অয় দে এবং অলদে ইউন কিন্তু রেদত। ইবে অলদে রিপেয়ারিং উগ্গো whitening night cream, যিবে অলদে আমার স্কিনান অলদে এক্কেরে ফর্মত আনি দিবো এবং সে লগে অলদে আমার স্কিনান মেস্তান অলদে দাবি দিবো অয় দে। সো, এই দিয়েন জিনিস কিন্তু তুমি কি ডিসকাউন্ট প্রাইসে ফেই যাবা গই। আর যার যার পছন্দ অইবো, জাস্ট যা দিয়ে লই ফেলাবা, ইউন কিন্তু বেশি দেরি নেই অয় দে। না, মপনা রেখা দেন। তো ইবেনও কিন্তু তুমি যা দিয়ে লই ফেলাইও, হারন অলদে ইউনও বেশি নেই অয়, মুই বানা হয়েক পিস গরি দেক্কং দে, তিন হইতে চাইর পিস কি দেক্কং দে অয় দে। আর এই ধরনর ইয়েনি অলদে, মানে কি হম, ডক্টর আলভিনোর এই প্রফেশনাল স্কিন কেয়ারর এই পিলিং সেটটো কিন্তু ভালক জনে লইয়ন, যিউনর অলদে প্রচুর পরিমাণে মেস্তা আগে, তারাল্লাই অলদে ইবে অলদে মানে বেস্ট এক্কান হাম গরে অয় দে, বেস্ট এক্কান সলিউশন অইবো অয় দে। কারণ অলদে পিলিং সেটটান অলদে যত জাদি ইয়ে গরিবা, তত বেশি গম অয় দে। তো ইয়ান অলদে আমার মেস্তার যে কম্বোবো আগে, মেস্তার কম্বোবো তুমি চাইলে জাদি আদি লই ফেলে ফারো। অথবা যিউনর বেলা ব্রণ আগে, ব্রণর লাই অলদে যিউনর দাগ আগে অয় দে, সেই ক্ষেত্রে অলদে তুমি এই ব্রিলিয়ান্ট স্কিনর ইবেও লো ফারো। ইবে কিন্তু যিউনর প্রচুর পরিমাণে বেলে ব্রণ এলো বা ব্রণ অর এবং লগে অলদে ফুসকুড়ির মতো অরিনে মানে দমা দমা অরিনে মাংস যাল্লই বা মানে বাদো ধরনর যাল্লই অয় দে, সিউনর লাই অলদে এই কম্বোবো অলদে বেস্ট। আর ইবে অলদে ব্রণর লাই হালকা মেলেজমা যদি অয় দে, মেলেজমার লাইও বেস্ট। আর অলদে ফাইন লাইন, পোরস, ডার্ক স্পট, যিউন অলদে স্পট আগে, ডার্ক স্পট আগে, আর oily skin, acne. একনে লাই অলদে বিশেষত ইবে অলদে পিম্পলর লাই বেস্ট এক্কান কম্বো। এতে অলদে টোটাল চাইরান জিনিস আগে, টোনার আগে, আর অলদে ইয়ত মানে ইয়ে আগে, আরবুটিন soap, brilliant rejuvenation soap এক্কান আগে। মানে চাইরান জিনিস ইয়ত ফেবা, যেন অলদে তোমার ফুল স্কিনর লাই, মানে সারা দিন ব্যবহার গরিবার দে, এই জিনিসানি ফেবা অয় দে, সিনত্তে অলদে ইবে অলদে বেস্ট এক্কান কম্বো। ইবেও মাত্র আরো হি 10 পিসর মতো দেক্কং অয় দে, যেমন ইয়ত কোজিক এসিড সোপ্পান আগে, Topical cream আগে, সানস্ক্রিন আগে এবং টোনার বো আগে। তো এই সেরান অ্যান্টি এজিংঅর, অ্যান্টি অ্যাকনে, যিউন অলদে প্রচুর পরিমাণে ব্রণ অয়, ব্রণান হমিবার সর, তারার অলদে ইবা অলদে best, best, best এক্কান কম্বো। এবং ইবা কিন্তু তুমি যে কেউ মানে 14 বছর হইতে 15 বছর বয়সী দিদিউনও ইবা ইউজ গরি ফারিবা দে। আর যিউন অলদে হোয়াইটেনিং সর, বেলে মর স্কিনান অলদে ফুরি যিয়ে গই, এই গরমত থাকে থাকে বা প্রোগ্রাম গত্তে গত্তে মর স্কিনান ফুরি যিয়ে গই, ফানি হেলা হেলাদে হেলাদে অবস্থা হারাফ অই যিয়ে গই, তারাও কিন্তু ইবা এই কম্বো বো ইউজ গরি ফারে এবং ইবা কিন্তু আমার স্কিনর লাই খুবই খুবই গম এক্কান কম্বো, যেহেতু কিনা ঘরর ভিতরে থানা অর বেশিরভাগ সময় এবং এই গরমর কারণে কিন্তু স্কিন কেয়ারান গরতে গম লাগে দে। যার হাইল্লে তো হাজেই গম লাগে, যার হাইল্লে তো আরো এক্কান টেনশন অলদে যার হাইল্লে যে ঠান্ডা, এই ঠান্ডাত অলদে ফানিও ধরিবার মনে নয়, কিন্তু গরম হাইল্লে তো সিয়ান নয়। গরম হাইল্লে অলদে বানা এক্কা গরমান সহ্য গরিনে যদি আমি স্কিন কেয়ার গরি দিয়া, সেবার অলদে স্কিনান দোল থাইবো এবং লগে গমও লাগিবো আই দে। আচ্ছা, তো সেক্ষেত্রে অলদে তুমি চাইলে এই কম্বো বো ইউজ গরি ফারো এবং ইবা অলদে যিউনর ব্রণ আগে, ব্রণর হালকা মেলেজমা অর, ডালনেস আগে, ডার্ক স্পট আগে এবং যিউনর অলদে প্রচুর পরিমাণে মানে বড় বড় মানে পোরসুন ডাঙর ডাঙর অয়ন, সেক্ষেত্রে অলদে তুমি এই আরসিসি ক্রিমও ইউজ গরি ফারো আই দে, সরি, এই ব্রিলিয়ান্ট স্কিনর ইবা ইউজ গরি ফারো। আর যিউন অলদে প্রজাপতি পেজত তুমি নক দোর, কষ্ট গরি দিদি তুমি এক্কানা fancy skin care প্রোডাক্টসত নক দিও। ইদানিং অলদে আমার এই প্রজাপতি পেজর আমি নিজস্ব আমার হনো প্রোডাক্ট নেই, আমি কিনা অলদে অলমোস্ট মানে হি হম বেক্কানি সব ক্ষেত্রে আমি অলঙ্গে কিনে মানে হি হম প্রমোশনালত যিয়ে গই। তো সিনাত অলদে তুমি চাইলে মানে যে প্রোডাক্টানি আমি অলদে বেজির, যে পেজানর লাই বেজির, তুমি যদি কার যদি ঘুরি সদে অয়, সেবাত অলদে পেজর নাঙানি দিয়া থাইছি। তো সে পেজানত অলদে তুমি ইনবক্স গরিবা দে আই দে, বেলে তোমার হনো প্রোডাক্ট পছন্দ অইয়ে, বা হনো থ্রি পিস পছন্দ অইয়ে, বা হনো বিলে তোমার ক্রিম পছন্দ অইয়ে, সেক্ষেত্রে তুমি সিয়ত অলদে নক দিবা দে আই দে। আচ্ছা, এরপরে মুই এজং উগ্গো এসেনশিয়াল অয়েল, যিবা body essential oil, যিউনর অলদে ফাদের বা ফাদা দাগ অইয়ে আই দে, যিউনর বেলে স্কিন বা ঠেঙর, সরি, মানে বডিত অলদে ফাদা দাগ অইয়ে, তো ফাদা দাগর ক্ষেত্রে অলদে এই বডি এসেনশিয়াল অয়েল খুবই গম উগ্গো জিনিস, যিবা অলদে আমার স্কিনর লাই এই সব। ইবা অলদে body essential oil, ইবা অলদে যিউনর মানে নুয়া নুয়া মা অর, 4 মাসে, 5 মাসে অর, যিউন অলদে মানে এবো মানে ফাদিবার এক্কান টেন্ডেন্সি আগে আই দে, মানে চামড়ান আই ফেডর চামড়ান। তো সেক্ষেত্রে অলদে তুমি এই বডি এসেনশিয়াল অয়েলান ইউজ গরি ফারো, ইক্কেত্তুন ধরি, যিউন 5 মাস অইয়ে বা 4 মাস অইয়ে, সেক্ষেত্রে অলদে তুমি ইক্কেত্তুন ধরি ইউজ গরি ফারো, সে বাদে অলদে মানে সে স্ক্র্যাচ মার্কসান এক্কানা হম এবো। আর যিউনর অলদে বেলে নলা ফেট ফাত্তে বা এক্কা দাবানানি ফাত্তে, এক্কা ওজন বাড়ানোর কারণে বা আমার এই আদর বহুত সময় ন আগে নে ইয়েনিও ফাদা টাদা দাগ উডে বা এই জাগাত তো ফাদা ফাদা দাগ অয়, সেক্ষেত্রে কিন্তু ইবা ইউজ গরা যায় আই দে। পহেলি চাকমা প্রাইস দি কষ্ট গরি এক্কানা আরো তুমি fancy skin care প্রোডাক্টসত নক দো, ডিসকাউন্ট প্রাইসে আগে, এক্কেন অলদে huge huge discount প্রাইসে দি দের তে, মানে just stock out গরিবার তে, হারন ইয়েনি অলদে মানে স্টকত রাগানা উচিত নয়। তো সেক্ষেত্রে অলদে তুমি যত জাদি অলদে ইনি স্টক আউট গরিবা তত গম, এবং অলদে জাদি জাদি ইনি লই ফেলানা উচিত, এবং ইনি তো ডেট আগে দে, ডেট তো হনো টেনশন নেই। আর এই এসেনশিয়াল অয়েলানি তো এক্কেবারে তেলতেইল্লে নয়, ইনি তো খুবই নন স্টিকি। আর অলদে ইবা অলদে যেক্কে ইউজ গরিবা, খুব মানে দোলে ইউজ গরি ফারিবা দে, আর নন স্টিকি এক্কান জিনিস। তো এই ইবা অলদে body essential oil, এই এসেনশিয়াল অয়েলান অলদে যিউনর ফাদা দাগ অর বা যিউনর ওজন বাড়তে বাড়তে এক্কানা হেইয়ানত এক্কা ফাদা দাগ লইয়ে, বেলে উলু ফুলুনত বা ঠেঙত বা অলদে আমার ফেডত, ফেডর দামত যিনি অলদে ইয়ে আগে, মানে নুয়া মা ন অলেও, যিনি বেলে এক্কা হালকা ওজন বাড়ের বা চাবি দিও নাগো, তুমি কিন্তু ইবা ইউজ গরি ফারো। এই এসেনশিয়াল অয়েল খুব, খুব, খুব দোল এক্কান হাম গরে আই দে। আচ্ছা, এরপরে যিয়ানত যিম, সিয়ান অলদে আমার ক্রিম, যে ক্রিমুন অলদে আমার, ইবা অলদে আমার কাবিলা সুন্দরী, যে কাবিলা সুন্দরী ক্রিমমো। তুমি বুঝো চিন্তা অলদে ডে ক্রিমমো হুদু। আমি অলঙ্গে ইদানিং অলদে ডে ক্রিমমো নয় যে আমার, ডে ক্রিম আগে অবশ্য, কিন্তু সে লগে নাইট ক্রিমমো ইউজ গরা ফরে। সো এই ডে ক্রিমমো অলদে, নাইট ক্রিমমো অলদে উগ্গো কাবিলা সুন্দরী ক্রিম, যিবা অলদে আমার স্কিনান মানে এক্কেবারে দাগহীন গরি দিবো। এবং ঘুম যানার ফরেন্দি অলদে আমি যে সিরাম ইউজ গরি, সিরামর ফরে, টোনারর ফরে সিরাম, সিরামর ফরে অলদে আমি চাইলে এই কাবিলা সুন্দরী ইউজ গরি ফারি, যিউনর অলদে প্রচুর দাগ আগে, হালকা মেস্তা আগে, বেলে হালকা মেলেজমাও আগে, অথবা হালকা বেলে এক্কা দাগ টাগ আগে, দাগহীন এক্কান স্কিন চাইলে তুমি কিন্তু এই কাবিলা সুন্দরী বোরে ইউজ গরি ফারো। এই কাবিলা সুন্দরী বো আসলে বেস্ট, বেস্ট এগ্গো ক্রিম, যে ক্রিম অলদে আমার মানে হি হম, এক্কেরে ইয়ে গরিবো আই দে, মুই এল্লে হাবিলা সুন্দর অইবো ইউজ গরিম নাই চিন্তা। ইবা অলদে আরবুটিনর নাইট ক্রিম, সিন অলদে মুই চিন্তা গরঙ্গর যে ইবা মুই ইউজ গরিম না, যেহেতু মোর মেলেজমা নেই, সিন অলদে মত্তুন মানে ভগবানে দিয়ে মানে মত্তুন মেলেজমা ন থা নাই, মুই সিন ইবা ইউজ গরিবার ন চাঙ্গর আই দে, হারন মুই এক্কেনে অন্য হনো প্রোডাক্ট বা অন্য হনো ক্রিম মুই মানে মুয়ত ন দং সচরাচর। তো মোর লগে যিয়ান ন্যাচারাল মুই সিক্কেনরে থেবার চেষ্টা গরং আই দে। তবে যিউনর অলদে হালকা দাগ আগে বা হালকা র‍্যাশ অর, হালকা বিলে এক্কানা ফুতফুত্তে অবার সর, তারার অলদে এই কাবিলা সুন্দরী ক্রিমও বেস্ট এক্কান ক্রিম আই দে। এর পরবর্তীতে যিউন অলদে স্কিনান এক্কা ফার্মিংঅত সর, স্কিনান অলদে এক্কা দোল গরিবার সর এবং স্কিনানত অলদে এক্কা হালকা ইয়ে আগে, মানে ফর্সা গরিবার সর, সেই ক্ষেত্রে অলদে এই জিনসেং রেডিশ ক্রিমও বেস্ট। বউত জনে ইবারে মানে মেলেজমা বা মেস্তা ক্রিম হিসাবে বেইচ্চন, কিন্তু ইবা অলদে নয়, ইবা অলদে তোমার খুবই অলদে radish cream, ginseng radish cream, যিবা অলদে স্কিনান অলদে ফর্সা গরিবো দে আই দে, যিবা অলদে আমার স্কিনান এক্কা ফর্সা গরিবো, ফুতফুত্তে গরি দিবো এবং ক্লিন স্কিন, যিউন অলদে ক্লিয়ার স্কিন ঠগর, তারার অলদে ইবা অলদে বেস্ট, বেস্ট উগ্গো ক্রিম আই দে। তো ইবা অলদে আমার মাইল্ড এন্ড মাইন্ডর ginseng radish cream, যে রেডিশ ক্রিমান অলদে আমার স্কিনর লাই বা আমার অলদে আমার ফেসর লাই অলদে খুবই গম এক্কান জিনিস। আর ইবা যদি আমি চেই দে অয়, ইবা আমি রেদত ইউজ গরি ফারিবং আই দে, হারন ইবা অলদে রেদত ইউজ গরলে তে ইবার হামান বাড়িবো দে। আচ্ছা, এরপরে আরেকগো আগে দে অলদে আমার ginseng premium speed white, যিউনে বেলে খুব জাদি বাদি বেলে ফর্সা অবার সর, বেলে আমার অলদে জাদি জাদি ফর্সা অওয়া ফরিবো, সেই ক্ষেত্রে অলদে এই জিনসেং রেডিশ ক্রিমও ইউজ গরা যাইবো। ইবা অলদে এক্কেরে মানে খুব দোল এক্কান জিনিস, এই এসো। ইবা অলদে তার ইয়েবো। ঠিক আছে? তো এই ginseng radish cream অলদে ইউজ গরি ফারিবা। ইবা অলদে খুবই গম উগ্গো ক্রিম, যিবা অলদে মানে জাদি জাদি ফর্সা গরিবো দে আই দে, যিউনে বেলে এক্কানা মানে হালা সুদা মুই যিয়ে গই, মানে সরি বিশ্রী হদা নয়, মানে ইয়ান অলদে মানে চাংমা হদা দে, হাঁটি চাংমা হদা নি তো সিয়ান নয়, খুবই স্বাভাবিক। তো চাংমা হদান দি হলে দে বেলে মুই এক্কানা হাই এবার এক্কানা হালা সুদা মুই যিয়ং গই, রোদ হেয়ং প্রচুর পরিমাণে, এবং অলদে মর ইয়েনি ন যার, হেরি গরি যাইবো, সেই ক্ষেত্রে অলদে তুমি এই জিনসেং, প্রিমিয়াম জিনসেংর এই ক্রিম অলদে ইউজ গরি ফারিবো 1 মাজর লাই, সেক্কে অলদে সেবা দে তোমার স্কিনান আগর ফরমত দিচ্ছি, এবং অলদে তোমার স্কিনানত্তুন যে দাগকানি এলো, দাগকানি যিয়ে গই, সে লগে অলদে যে মানে হালা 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 গরি ছোপ ছোপ যে দাগকানি থাকে, বিশেষ গরি রোদে পোড়া বা পারাই দে, সিয়ান অলদে হমি দিবো, আর অলদে স্কিনানত যে টান টান গরিবো, আর অলদে স্কিনানত্তুন দাগকানি অলদে রিমুভ গরি দিবো। আর সবচাইতে বড় হদা অলদে ইবা অলদে আমার স্কিনান আরো বেশ মানে 10 গুণ বেশি ফুতফুত্তে গরি দিবো দে, আর ফর্সা গরি দিবো দে। তো ইবা অলদে তুমি উইদাউট হেজিটেশন তুমি অলদে ইবা লো ফারো, আর অলদে ইবার কিন্তু হনো পার্শ্ব প্রতিক্রিয়া নেই, মানে বেক্কান অলদে লিগ্যাল পেপার আগে আমার fancy skin care প্রোডাক্টসত, so no tension, দু ফুর্তি গরিনে তুমি জাস্ট ইউজ গরিবা দে, ঠিক আছে? আচ্ছা, এরপরে যিনি দেখিম, সিন অলদে আমার দিবে এম্পোল, সিবেরা এম্পোল। এম্পোলউন অলদে আসলে এম্পোল আমার স্কিনর লাই হিদ্দে দরকার। এম্পোল অলদে আমার স্কিনত ইবা অলদে দিবে এম্পোল আগন, দিবে উগ্গো অলদে পমেগ্রানেট, আর উগ্গো অলদে এডেলে, ইবা অলদে দিয়োবো কিন্তু এম্পোল আমার লাই গম। দি মো স্কিনানত হালকা হালকা দাগ আগে দে, সুপ্রিয়া চাকমা, হালকা দাগ থাইলে, যদি তোর দি হালকা দাগ থাই, সেক্ষেত্রে অলদে তুই ইয়াবো কাবিলা সুন্দরীবো ইউজ গরিবা দে, কাবিলা সুন্দরীবো হালকা দাগ বা গাঢ় দাগকানি রিমুভ গরতে সাহায্য করে, ঠিক আছে? ইবা অলদে রেদর লাই গুলিবে দে, ঠিক আছে? আর সে লগে অলদে তুই যদি kojic acid soap বা মিরর সোপফান লচ্ছি অয়, তুই কিন্তু মানে ডিসকাউন্ট পাবে। মিরর সোপফান লবে, তারপর ইবা লবে, আর অলদে উগ্গো সিরাম লবে, তিনান জিনিস ললে তুই কিন্তু বোঝমান ডিসকাউন্ট এক্কান ফেই যাবে গই, আর অলদে তোর এক্কান গম এক্কান স্কিন অই যাইবো গই। আর এম্পোল অলদে আমার স্কিনর জন্য ড্যামেজ স্কিনান অলদে হমেবাত্তে সাহায্য গরিবো, আর লগে অলদে এম্পোল অলদে আমার স্কিনানর যে কি হম টাইটেন গরে দে, এম্পোল অলদে মূলত মুই তো এনে জার হাইল্লে ইউজ গরং, কিন্তু মানে গরম হাইল্লে হবর ন পাং হত্তমান হামত দিবো, তবে অলদে তুমি চাইলে এম্পোলান কিন্তু স্কিন কেয়ারর রাগে ফারো। আর এম্পোল কিন্তু স্কিনর লাই খুবই গম, যিউনর ফার্মিং গরিবো, লিফটিং গরিবো এবং স্কিনান টাইটেন গরিবাত্তে এম্পোল বেস্ট। মানে এসেন্স আর এম্পোল যে অলমোস্ট সেম হাম গরে আই দে। সিনর দে তুমি যদি হিও যদি সদে অয় বেলে মুই এসেন্স ন লম, মুই এম্পোল লম, এম্পোল লো ফারিবা। যদি তুমি সদে অয়, সেক্ষেত্রে অলদে তুমি এসেন্স লো ফারিবা। আচ্ছা, এরপরে shampoo. Shampoo, shampoo, shampoo. সিবে অলদে বডি কি সিবে ফুরি ফেলিয়ং গই। সিবে বডি ক্রিম নাই না body wash? Black bandage. Black bandage, body wash. Shower jail, আচ্ছা। আচ্ছা, যিউন অলদে গরম হাইল্লে আমার অলদে স্কিনর, বিশেষ গরি স্লো স্কিন, প্রচুর ঘামায়, অয়েলি অয়, তারার অলদে এই শ্যাম্পু বলদে হুবই হামর, হারন অলদে এই শ্যাম্পু বলই আমি মানে হি হবো, মানে এত চুলর দোল গ্রোথ অয়, মানে মুই বুঝাই ফুরাই নোয়ারিম। তো সিনে অলদে এই শ্যাম্পু বো মুই বারবার হং, এই শ্যাম্পু বো আসলেই গম, ইবে অলদে যিউনর চুল ফরের, যিউনর অলদে চুল ফাকের জাদি জাদি আইদে, অথবা যিউনর অলদে মানে চুলত এক্কা হালকা হালকা বলে উগুন অইয়ন গুরো উনর, সেক্ষেত্রে কিন্তু তুমি এই জিঞ্জার শ্যাম্পু বো ইউজ গরি ফারো। ইবে জিঞ্জার এক্সট্রাক্টর তো, ইবে তো হুবই গম চুলর গ্রোথ গরে, যিউনর অলদে চুল ফরের বা যিউনর অলদে চুল বলে এক্কানা ফাদল অই যাই গই, তুমি তো ইবে ইউজ গরি ফারো। যিউনর বলে প্রচুর পরিমাণে ইয়ে আগে, ড্যান্ড্রফ আগে, খুশকি আগে, সিউনও তুমি ইউজ গরি ফারো। হারন স্কিনত অলদে এই যে আমার যে এই ইয়েনি আগে, এই ইয়েনি যে মোর পাতলা অই যার লই, ইয়ানর কারণ অলদে মুই যদি এই শ্যাম্পু বো ইউজ গরং, মোর সে পাতলা জাগানি, এই জাগানি অলদে মানে ভরাট অই দিবো, আরো নুয়ো চুল গজাবো দে আইদে। তো সিনে অলদে জিঞ্জার শ্যাম্পু অলদে নুয়ো চুল গজাবার দে পারফেক্ট। ইবে অলদে ডিসকাউন্ট প্রাইসে ফেই যাবা গই। তো ইচ্ছেলা অলদে এদ্দুরত থাইবো নাহি? मुझे इस लम्हों की आस मेरी। আই ক্রিম উন দে দেখ না রে। আচ্ছা, বসি সিরাম দে, বসি সিরাম কারে দে। সে ডাকে নি, হালাবো। বসি সিরাম। আচ্ছা, বসি সিরাম কিন্তু আমার স্কিনর লাই খুবই গম, যে সিরাম অলদে আমার স্কিনান আরো বেশ টাইটেন গরি দিবো, কিন্তু বসি সিরাম খুবই সিগন উগ্গো সিরাম, কিন্তু ইবে অলদে আমার স্কিনানত এত দোলে হাম গরে এই বসি সিরাম, ইবে আমার অলদে আরো রিস্টক অইয়ে fancy skin care প্রোডাক্টসত। বসি ক্রিমর লগে বসি সিরাম কিন্তু তুমি ইবে লো ফারো। যিউনর অলদে কেনা বলে হালকা দাগ আগে, যিউনর ব্রণ মেস্তা আগে, এবং যিউনর অলদে তোমার প্রচুর পরিমাণে পোরসর মানে ইয়ে, হাক্কে ইয়ে অয়, ইচ্ছে হি এক্কা মন মরা লাগের বুঝি। মন মরা ন লাগের, বল ফুজ্জে দে, ভালোক্কন সং বেদের বেদের, পুরো 1 ঘন্টা সং বেদের বেদের গরঙত্তে মুই সিনাত দে। রাবিনা হদক দি, দি তুই হুয়ান প্রাইস ফিজার গরর, এক্কা কষ্ট গরিনে, fancy skin care products আরো ফেদো ফুরের। ভালোক্কন অলে ফেদো ফুরের, ফানিও সাইজ গরের, ভালোক্কানি হাম গরের। 1 ঘন্টা সং বেদের বেদের গরঙত্তে ফানি ন হাই সিনাত দে। গরমত অলদে প্রচুর ফানি হা ফরে। তো এক্কিনি অলদে জেম্বই, এই বসি সিরাম অলদে লাস্ট দেগিম। তো এই বসি সিরাম অলদে আমার স্কিনর লাই হুবই হুবই গম। তো ইচ্ছেলা অলদে এদ্দুরত, বেক্কুনে গম থেয়ো, সুস্থ থেয়ো, দেখা হবো পরবর্তী লাইভত, পরবর্তী ভিডিওত। হেল্লে হনো লাইভত হিজেনি আই। হেল্লে মনে হয় আরেকগো লাইভ আগে, SS হ্যান্ডিক্রাফটসর, দেখা যাক। সেক্কেনে অলদে দেখা হবো। ইচ্ছেলা অলদে বাই বাই। আর বেক্কুনরে হোচপানা, যিনে যিনে লাইভগান শেয়ার গরি দিয়ো।